నమస్కారం ఎన్ఎస్టీవీ న్యూస్ కి స్వాగతం. నా పేరు సంధ్య. ముందుగా వార్తల్లోని ముఖ్యాంశాలు. కామారెడ్డి జిల్లా జుక్కల్ నియోజకవర్గం కందర్పల్లి పత్లాపూర్ బిచ్కుంద జాతీయ రహదారిపైన వరి ధాన్యాలను ఎండబెట్టి దానికి ఇరువైపులా బాండలను పెడుతున్నారు. దీని వలన పలు ప్రమాదాలకు కారణమవుతున్నాయి. రహదారిపై వెళ్లే వాహనదారులకు ఇబ్బందికరంగా మారింది. దీని వలన వాహనదారులకు ప్రమాదాలు జరుగుతున్నాయి. వాహనదారులు తమ ప్రాణాలను తమ పిడికిలులో పెట్టుకొని వెళ్తున్నారు. ఈ రోడ్డు ప్రమాదాల వలన అనేక మంది ప్రాణాలు కోల్పోతున్నారు. ఈ విషయంపై అధికారులు చూసి చూడనట్లుగా వ్యవహరిస్తున్నారు. ఈ విషయంపై వెంటనే అధికారులు స్పందించి తగు చర్యలు తీసుకోవాలని వాహనదారులు ప్రజలు కోరుతున్నారు.